నిద్రపోయే ముందు చాలామందికి గురక వస్తుంటుంది. అయితే గురక పెట్టే వారికి మాత్రం ఏమీ తెలియదు. కానీ వారి పక్కన పడుకునే వారికి మాత్రం బాగా ఇబ్బందిగా అనిపిస్తుంది. ఈ విధంగా గురక సమస్య మీకు ఉంటే కొన్ని టిప్స్ పాటిస్తే గురక సమస్య నుంచి బయటపడతారు. టిప్ నెంబర్ 1, స్మోకింగ్ అండ్ డ్రింకింగ్ హ్యాబిట్స్ ఉంటే మానేయాలి. ఈ అలవాట్ల వల్ల కూడా గురక వస్తుంది. టిప్ నెంబర్ 2, రోజు యోగా, మెడిటేషన్ చేయడం వలన శ్వాస సమస్యలు పోతాయి. ఇలా చేయడం వలన గురక తగ్గుతుంది. టిప్ నెంబర్ 3, కొన్ని కష్టమైన పదాలను 10 నుంచి 20 సార్లు రోజు పలకడం వలన గురక సమస్య పోతుంది. టిప్ నెంబర్ 4, బరువు ఎక్కువ ఉన్నవారు బాగా గురక పెడుతుంటారు. బరువు తగ్గితే గురక తగ్గేందుకు అవకాశం ఉంది. ఎక్కువ పొట్ట ఉన్నవారు కూడా గురక పెడతారు. కాబట్టి పొట్ట తగ్గించుకుంటే గురక సమస్య కూడా తగ్గుతుంది. టిప్ నెంబర్ 5, పై దవడను అలాగే ఉంచి కింద దవడను ముందుకు తీసుకువచ్చి ఆ తర్వాత 10 అంకెలు లెక్కబెట్టాలి. ఇలా రోజుకి 6 నుంచి 10 సార్లు చేస్తే గురక సమస్య తగ్గుతుంది. ఇది కొద్దిగా కష్టం అనిపించినా చేయడం వలన ఉపయోగం ఉంటుంది. టిప్ నెంబర్ 6, ఇంట్లో పొడి వాతావరణం ఉండడం వలన గురక వస్తుంది. ఎలా అంటే పొడిగాలి వల్ల ముక్కు రంధ్రాలు, గొంతు ఎండిపోయి వాటిలో గాలి ప్రవేశించడం కష్టమైపోతుంది. అందుకే గురక వస్తుంది. దీనికోసం మీరు హ్యూమిడిఫైయర్ను ఇంట్లో పెట్టుకుంటే సరిపోతుంది. దీంతో ఇంట్లో గాలి తేమగా మారి గురక సమస్య పోతుంది. టిప్ నెంబర్ 7, ఒక గ్లాస్ వేడి పాలలో కొద్దిగా పసుపు వేసి కలుపుకొని నిద్రపోయే ముందు తాగడం వలన గురక సమస్య రాకుండా ఉంటుంది. టిప్ నెంబర్ 8, నిద్రపోయే ముందు తల కింద ఖచ్చితంగా దిండు పెట్టుకోవాలి. కొంచెం ఎత్తు ఎక్కువ ఉన్న దిండు పెట్టుకోవడం మంచిది. అలాగే ఎప్పుడూ వెలికల పడుకోకూడదు. ఇలా పనుకోవడం వలన గొంతులో ఎయిర్ బ్లాక్ అయ్యి గురక వస్తుంది. కనుక పక్కకు తిరిగి పనుకోవడం వలన గురక రాదు. టిప్ నెంబర్ 9, ఒక గ్లాస్ గోరువెచ్చని నీటిలో 1/2 టేబుల్ స్పూన్ యాలకల పొడి వేసి బాగా కలిపి నిద్రపోయే ముందు తాగడం వలన గురక సమస్య పోగొట్టవచ్చు. టిప్ నెంబర్ 10, క్లారిఫైడ్ బటర్ లేదా బ్రహ్మి ఆయిల్ను కొద్దిగా తీసుకొని వేడి చేసి నిద్రపోయే ముందు ముక్కు రంధ్రాల్లో వేయడం వలన గురక సమస్య పోతుంది.